আমার ওয়াইফ দৌড়াইয়া গেছইন প্রায় 5টার দিকে আমার দোকানো। গিয়া কইছইন, "জলদি গাড়ি স্টার্ট দেও।" আমি বললাম, "কিতা হইছে?" বলে, "তারার বাড়ি থেকে ফোন আইছে, ইমরানে তার ওয়াইফর লগে মাইর।" মারছে। আমি কইলাম, "আচ্ছা।" তো ও আমি দোকানে একলা খালি ফালাইয়া আমি গাড়ি লইয়া আইছি। এখন আমার মোবাইলো একটা লোডও নাই, মিনিটও নাই, নেটও নাই। যে কাউরে ফোন দিয়া কইতাম। তো আস্তে আস্তে চৌধুরী বাজার, ক্লাব, রসর দোকান, অনেক জাগাত তুকাইছি, পাইছি না। বাদে জাঙ্গালহাটা বাজারো আইয়া লোড ভরছি। ভরিয়া ও আইছি তাড়াতাড়ি করিয়া। আইয়া গাড়ি অনো থইয়া দৌড়াইয়া এদিক দিয়া, এদিক দিয়া আইছি। অনো আওয়া বাদে আমার শাশুড়িয়ে কইছইন, "হাত দিয়া জলদি।" অখন আইয়া গিয়া ঘরো হামাইয়া, ঘর এই সময় খোলা। ঘরো হামাইছি, ঘরো হামাইতেউ আমি আমার ওয়াইফরে টান দি ধরছি, কইছি যে, "ছইও না, লাড়িও না।" ওয়াইফে কইরা, "না, চলো ডাক্তারো লই যাই।" আমি বললাম, "না, কিছু ছইও না, লাড়িও না, বারোই যাও।" ও আমরা বারোইয়া আইয়া আমি লগে অইয়া মেম্বাররে ফোন দিছি। মেম্বার সাহেব যে ওলা ওলা ঘটনা। আমি হাউজিং দিছি, গাঁওর এলাকার মানুষ আইছে। ও পর্যন্ত শেষের পরে তো আর আপনারা আইছে। লাস্টে এখন তো দেখি আর পুলিশে আইয়া পড়ে। রুগী আছে, মানসিক রুগী আছে, মানসিক রুগী না হইলে তার তো রিপোর্ট আছে, ডাক্তারের রিপোর্ট আছে। পরিবারের ছেলে সন্তান আছে? তার ছেলে একটা আছে, 5 বছর বয়স ছেলে একটা আছে। না, এমনি বাড়ির বেকার হিসাবে কোনো কাজ করে। মিলিয়া কইছিলাম যে গরু ঘর একটা বানাইয়া দিলে গরু দুইটা পালবো, ওই হিসাবে গরু ঘর বানানির প্রায় কাজ শেষ, এখন টিন টিন মারার দরকার। ওই হিসাবে তার গরুও মনে হয় ঝগড়া ওগড়া হইছে না। তারা তো আমার বাড়ি থেকে যত কালকে আইছে, কোনো ঝগড়াও নাই, ওরা খুব সুন্দর বালা মিলমিশ চলে। লাগে দিয়া। আসলে ওই যে তার বিষয়টা যে আলাপ করছেন, আমি যতদূর জানি তার এখানে কোনো পক্ষপাতিত্বের বিষয় না, পক্ষপাতিত্ব তার শ্বশুরেও বলছেন যে কিছুদিন আগে একটা ছাগল এক সাইডে দুই টুমা করছে। এই বাক্কা আগে আমি যতদূর জানি। আমি বিদেশ আছলাম। পাশাপাশি 24 আওয়ার হে মানসিকভাবে থাকে না, মানুষের লগে খারাপ আচরণও করে না, এমনি তার ভিতরে কিতা আছে কেউ প্রকাশ করতে দেয় না, বুঝতেও দেয় না। আমি আমার ব্যক্তিগতভাবে কইয়ার, কোনো মৃত্যু, কোনো অস্বাভাবিক মৃত্যু আমরা প্রত্যাশা করি না। দোষী যে বা তার সর্বোচ্চ শাস্তি কামনা করি। আর যদি তাইন প্রকৃতপক্ষে বালা হইয়া, বালা অবস্থায় থাকে, এটা করইন, তে এটা আইন দেখবো, আইনের প্রতি শ্রদ্ধাশীল আমরা সবাই। আমিও কইয়ার, এটার সুষ্ঠু বিচারের দাবি জানাই। পাশাপাশি এই ঘটনারে কেন্দ্র করি আমি অনুরোধ করবো, আমরা অন্য কেউ যাতে এগুলোর লগে কোনোভাবে সম্পৃক্ত না হয়, কেউ ফাঁসানোর চিন্তাধারা কেউ না করে। কারণ এই আমি যতদূর জানি, এই ফ্যামিলিতে তার বড় ছোট ভাই আছে, তারা দুই ভাই এই ঘরে বসবাস করেন। আমার যতদূর জানা যায়, আমি পার্শ্ববর্তী ওয়ার্ডের মেম্বার। তো তারা আলাদাও থাকা, তার বাপ দারিদ্র গরিব মানুষ, তার যে একটা সিএনজি দিয়া তারা তাইন আলাদা পজিশন, আপনারা সবাই দেখা তাইন আলাদা পজিশন আছে। তার বিদেশি ভাইয়ে তারে টাকা পয়সা দেয়, তারা পরিবার সুন্দর হইয়াও চলে, আমার যতদূর জানা দেখা। তার ছোট একটা বাচ্চা আছে। পরিবারে খুব বেশি যায় ঝামেলা, এটা কোনোদিন শুনছি না। আমরা তো না, জামিল ভাই তো তাইন এই ওয়ার্ডের, মানে, নিয়ারেস্ট বাড়িও তান। তান কাছেও কোনোদিন কোনো সমস্যা কেউ না, কোনো পক্ষ থেকে কওয়া হয়েছে বা ছেলে বলছে। খুন হয়েছেন। আসলে অত্যন্ত দুঃখজনক বিষয়।